ละไพเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้านึกบุญทาวงศาคาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เลิศฟ้านภาลัย ก้องไปทั่วเขตสยาม น้ำสามผิวงดงาม ยามได้มาโยนหิน มเหสีแห่งเมืองฝาง น้ำผิวสวยทั่วถิ่น ร่ำลือทั่วท้องธานินทร์ โสภินยิ่งกว่านางใด สามกาลเวลา สีผิวนางเปลี่ยนแปลงไป ในทุกช่วงยาม เลิศล้ำอำไพ เพลินพิศไฉไลงดงาม หนึ่งในสยาม พระนางสามผิวยิ่งใหญ่ เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องต่าง ก็ได้มาพบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 10 เดือนมีนาคม พุทธศักราช 2566 ตรงกับเดือน 6 เหนือ เดือน 4 ใต้ แรม 4 ค่ำ เดือน 4 ใต้แรม 4 ค่ำ เป๋นวันศุกร์ วันสุดท้ายของสัปดาห์ วันนี้ ญาติโยมท่านสาธุชน อากาศท้องถิ่นวันนี้ก็ขมุกขมัว คือมันบ่แจ้งชัด แล้วก็มีหมอกควันเกิดขึ้นเต๋มไปทั่ว ทางก๋านบ้านเมืองก็บอกว่า ควันพิษควันไฟตี้เฮาหายใจ๋เข้าเนี่ย มันไปทำลายระบบหายใจ๋ หายใจ๋เฮา มักจะมีก๋านไอคอกๆ แคกๆ ขึ้นมาพ่อง ก็ไปไหนก็ต้องระมัดระวัง มีผ้าปิดปากปิดจมูก ป้องกั๋นควันพิษควันภัย ป้องกั๋นโรคภัยไข้เจ็บ นานาต่างๆ นี่ก็ระวังกั๋นนะ ในช่วงของเดือนก๋างเดือนมีนา มีนาเนี่ย เดือนนี้เปิ้นก็เร่งกั๋นเน่อ สถานก๋านศึกษา พระเณร โรงเรียนต่างๆ ก็จะมีก๋านสอบปลายภาคละ สอบเลื่อนจั๊น สอบปลายภาค สอบเลื่อนจั๊นกั๋น ญาติโยม อันนี้ก็เป๋นก๋านศึกษา ก๋านศึกษานี่ก็มีหลายระบบ ศึกษาด้วยตนเอง ศึกษานอกระบบ ศึกษาภายในระบบ ก๋านศึกษาของพระเณรในปัจจุบันนี้ญาติโยม นอกจากจะมีก๋านศึกษาพระธรรมวินัย เรียนนักธรรมตรีโทเอกแล้ว เรียนภาษาบาลีแล้วก็ยังมีก๋านศึกษาเรียกว่า ก๋านศึกษาพระปริยัติธรรม แผนกสามัญ แผนกสามัญ เปิ้นก็จะเอาสายสามัญเนี่ยมาพ่วงกับนักธรรม อย่างโรงเรียนวัดพระบาทอุดมศึกษาเนี่ย เฮียนนักธรรม แล้วก็เฮียนสามัญ สามัญก็ตั้งแต่ ม.1 ม.2 ม.3 ม.4 ม.5 ม.6 ถ้าบ่าสึกขาลาเพศไปก็เฮียนต่อจ๋นจบปริญญา ปริญญาของปริญญาตรี ปริญญาโท ปริญญาเอก เนี่ย พระเณรเฮาก็มีโอกาส อยู่ภายในนี้เปิ้นบ่หื้อว่างเว้น คนจะอยู่ตี้ไหนก็ต๋าม ทุกซอกทุกมุมของประเทศไทย พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ท่านได้ตรัสไว้ว่า ผู้ที่มาอาศัยอยู่ในพื้นแผ่นดินไทย ต้องให้การศึกษา ต้องให้การศึกษา เพราะการศึกษานั้นเป็นสิ่งที่นำพาให้ชีวิตมีความเจริญ มีความรุ่งเรือง มีความทันสมัยก้าวหน้า ที่จะนำพาชีวิตของตนเองเนี่ย หื้อได้ประสบความสำเร็จ รากฐานของตึกคืออิฐ รากฐานของชีวิตคือการศึกษา เปิ้นสร้างตึกรามบ้านช่อง ก็คือใจ๊บดินทร์กี หรือตางไทยเรียกว่าอิฐ เป๋นตั๋วประสาน ก่อผนังฉาบทาหยังต่างๆ ขึ้นเป๋นโครงเป๋นร่าง นี่รากฐานของตึกคืออิฐ รากฐานของชีวิตก็คือการศึกษา ศึกษา และญาติโยมก็มีการศึกษา ศึกษาเรื่องหยัง ศึกษาเรื่องทาน ศีล ภาวนา ตุ๊เจ้าพระสงฆ์บวชแล้วก็ศึกษาเรื่องศีล สมาธิ ปัญญา ทาน ศีล สมาธิ ปัญญา เนี่ย ก๋านศึกษานี่บ่มีก๋านตี้เอาว่าปอละ บ่ฮ่ำบ่เฮียน บ่ศึกษา บ่นำพา บ่ฟัง ปอละ บ่ใจ้ ญาติโยม ก๋านศึกษา เฮายิ่งศึกษาเข้าไป โอ้ เป๋นว่าเฮาก็บ่ฮู้ ญาติโยม เฮาบ่ฮู้ ตี้เฮาบ่ได้ฮ่ำได้เฮียนศึกษานี่แหละ มีพระมหาเถระต๋นนึ่ง ท่านได้เดินทางไปประเทศอเมริกา นะ ท่านเป๋นนักปราชญ์นะ มหาเถระเนี่ยเป๋นนักปราชญ์ของล้านนาก็แล้วว่าได้ แต่ไปเข้าห้องน้ำตี้อเมริกา เข้าห้องน้ำปุ๊บ พอปิดประตู๋ปั๊บเนี่ย มันจะล็อก ญาติโยม มันก็จะล็อกละ เปิ้นก็ออกบ่ได้ จะเต๊กปุ่มไหนตี้ไหนอะหยังบ่ฮู้เรื่อง ออกบ่ได้ จ๋นได้ฮ้องคนตี้เป๋นมัคคุเทศก์ เป๋นตี้นำพาไปตี้ จ้วยเปิดประตู๋กำลอ ตุ๊ลุงออกบ่ได้ เนี่ย ญาติโยมนะ ตุ๊ลุงออกบ่ได้ จึงคนมัคคุเทศก์หรือไกด์เนี่ยไปเปิดหื้อ ตุ๊ลุงก็เลยออกมาโล่งอกโล่งใจ๋ เนี่ยประตู๋มันล็อกคนเดียวนะ ญาติโยมนะ เปิ้นก็บอกว่าเฮานี่ก็ปราชญ์ล้านนา แต่มาอเมริกาแล้วก็ โอ้ บ่ฮู้เรื่องนะ ญาติโยม เพราะฉะนั้นก๋านศึกษานี่บ่มีวันตี้จะสิ้นสุด เฮาว่าเฮาฉลาดนี่ เฮาว่าเฮาฉลาด เฮาฮู้ เฮาหลวกแหลมเนี่ย บ่เตื้อเน่อ บ่เตื้อ เฮาเข้าไปฟังกับนักปราชญ์ท่านผู้ฮู้ หรือครูบาอาจ๋ารย์ตี้เปิ้นเทศน์ธรรมแสดงธรรม กว่าเฮาจะเข้าใจ๋นี่ต้องใจ๊เวลาเมินนาน ญาติโยมนะ ใจ๊เวลาเมินนาน อันนี้คือก๋านศึกษา เป๋นก๋านนำพาหื้อชีวิตเกิดความเจริญรุ่งเรือง วัฒนาถาวร ญาติโยมท่านสาธุชน ไฟไหม้ตี้วิหารพระเจ้าระแข่งก็ล่วงเลยมา 10 กว่าวันแล้วนะ ช่างศาลาได้มาตกลงเป๋นฐานเบื้องต้น เปิ้นจะได้เอาหลังคาออกนะ เอาหลังคา เอากระเบื้อง เอาหยังออกก่อน พิจารณาดู แล้วก็ดูโครงสร้างของเหล็กหลังคา ดูโครงสร้างของอาคาร อาคารตังในมันเป๋นอาคารคอนกรีตเสริมเหล็ก เมื่อเอากระเบื้องออกแล้ว เปิ้นก็จะพิจารณาอันใดตี้จะได้เสริม อันใดตี้จะได้ตัดทิ้ง อย่างเหล็กนี่แหละ อันนี้ก็แจ้งหื้อญาติโยมตี้เฮาเป๋นศรัทธาร่วมกั๋นได้ฮับทราบ ตี้บริจาคหื้อฮอมมาเป๋นก๋องทุน จ้วยวัดจ้วยวา จ้วยตุ๊ลุงเน่อเนี่ย ต้องขอขอบคุณอนุโมทนา ต๋อนนี้ทางคุณมานพ คุณสายใจ๋ อ่านตระกูล ก็พร้อมด้วยช่างแป๊ะ ช่างแป๊ะ ช่างทอง ก็ได้มาขัดองค์เจ้าพระลาระแข่ง ก๋านขัดองค์พระเจ้าพระลาระแข่งนี่เปิ้นมีสูตรของเปิ้น สูตรของใจ๊มะนาว ใจ๊สารอะหยังต่างๆ โอ้ สวยจดงดงาม ขัดแล้วเฮาก็จะได้เอาผ้าเหลืองนะ ผ้าจีวรน่ะ มาคลุมมาหยังก่อน ก่อนตี้เขาจะขึ้นจั๊นบน ขึ้นหลังคา พอหลังคาหยังเสร็จแล้วก็ตกแต่งดีงาม ก็จะได้ทำเครื่องทรง เครื่องทรงองค์พระลาพระเจ้าระแข่ง แล้วก็ปิดทองละ จะปิดทองคำเปลว หื้อสวยจดงดงาม แล้วจะได้ปรับปรุงแป๋ง ปูกระเบื้องใหม่ หน้าต่างใหม่ ของใจ๊ของเสียตี้ไฟไหม้มันไปเป๋นธรรมาสน์เทศน์ เป๋นโต๊ะหมู่บูชา เป๋นเก้าอี้ เก้าอี้หลุย เก้าอี้ตี้เฮาแกะสลักไว้ เวลามีก๋านมีงานก็พระผู้ใหญ่นั่งเนี่ย มันไหม้ไป มันเบิร์นไป ไหม้ไปหมดเนี่ย พรม ปูพื้น วันนั้นศาลาช่างพรมเปิ้นก็ สายพรมเปิ้นก็มาดูแล้ว ว่าวันหลังถ้าเสร็จแล้วก็บอกหื้อเปิ้น เปิ้นจะมากะหื้อจับ ผืนเต้าใดเต้าใดนี่ก็จะได้กะหื้อจับ นี่ก็แจ้งญาติโยมท่านสาธุชนตังหลาย ในช่วงนี้เฮาก็มีโอกาสมาแอ่วมาแหวง วันพูกนี้วันเสาร์เนอะ วันเสาร์ปฏิบัติธรรมประจำวันเสาร์วันตี้ 11 เสาร์ตี้ 11 วันพูกบ่ได้ไปไหนก็จะได้อยู่กับญาติโยม ต้อนรับญาติโยมท่านสาธุชนตังหลายนะ แล้วก็วันนี้ปุ้น วัดปิตยาราม วัดเจียงกอก หนตางไปน้ำโป่งน้ำร้อน ก็จะได้ไปเจริญพุทธมนต์ เปิดงานฉลองอาคารศาลาก๋านเรียน เพื่อจะแป๋งฝอยหลวง วันนี้ก็จะได้ไปร่วมเจริญพระพุทธมนต์ เมื่อคืนตี้แล้วนี่ก็ไปร่วมปุ้น ตี้เจ้าแม่กวนอิม เจ้าแม่กวนอิมของวัดพระเจ้าพรหมมหาราชป่าไม้แดง ก็เปิ้นไหว้สาเจ้าแม่กวนอิม ปลุกเสกวัตถุมงคล ตี้ตำบลหนองบัว อำเภอชัยปราการ อันนี้ก็ไปร่วมปิ๊กมาก็ปุ้นละ 10 โมงเกิ่งเมื่อคืนละญาติโยมนะ 10 โมงเกิ่งเมื่อคืน กว่าจะได้พักหลับนอนก็ต้องจัดนั่นจัดนี่ ก็ปาเข้าไปเที่ยงคืนเนาะ นี่ก็คือก๋านได้ร่วมกิจก๋านงานต่างๆ ตี้ร่วมกับญาติโยมและศรัทธาสาธุชน พ่อแม่ปี้น้อง เจ้าก็ฟังข่าว ท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม เปิ้นก็จะไปปั๊วตังแม่ฮ่องสอน ไปหยังบ้านหยังแม่ฮ่องสอนต่างๆ เปิ้นจะไปชักชวนปี้น้องชาวเขาเผ่าต่างๆ ได้มาเป๋นชาวพุทธ ได้แสดงเป๋นพุทธมามกะ ญาติโยมเฮาก็ชื่นชมยินดีกับครูบาอาจารย์ตี้ได้ทำงาน ยังหนุ่มยังก๋ำยังมีพลัง ตี้ไปได้ก็อนุโมทนาสาธุเน่อ ครูบาอาจารย์ขึ้นสีขาว ได้จ้วยกั๋นจัดทำ จ้วยกั๋นเผยแผ่พระธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เดือนนี้เฮาก็จะสืบจะต๋า ญาติโยมสืบจะต๋า วันตี้ 24 วันตี้ 22 นี่ก็คล้ายวันเกิดหลวงพ่อ ก็จะทำบุญทักษิณานุประทาน โดยนิมนต์ตุ๊เจ้าพระสงฆ์มาฮับกิ๋นฮับตานก่อน มอบทุนก๋านศึกษาแก่ลูกหลานเยาวชน วันนั้นก็จะทำบุญทำตาน เรียกว่าทำบุญทักษิณาทาน วันรุ่งขึ้นวันตี้ 23 วันนั้นเฮาก็จะแต่งจะต๋า เครื่องครัวสืบจะต๋า เครื่องครัวสืบจะต๋านี่มาแต่งกั๋นตี้นี่เน่อ แต่งดากั๋นวันตี้ 23 โดยก๋านนำของแม่ขันแก้ว ปุ้นบ้านป่าแดง เมื่อปี๋ตี้แล้วเปิ้นก็แป๋งมาถวาย บ่ใจ้ถวายนะ เฮาก็ต้องจ้วยกั๋นญาติโยมนะ ซื้อนั่นซื้อนี่ อย่างต่างๆ เฮาก็จะได้มาปัดมาแป๋งจ้วยกั๋น พร้อมด้วยขันผูกมือ มันเป๋นกู้กับสืบจะต๋า ฝากไปตังแม่ขันแก้ว ใผมีฝีมือก็มาแป๋งขันผูกมือ บ่อลังก๋าน บ่งาม บ่ไปเป๋นหยัง เพียงแต่ได้น้ำจิตน้ำใจ๋ ได้ความสามัคคีเน่อ เครื่องครัวสืบจะต๋า ขันผูกมือ สวยดอกไม้ มาจัดแจ๋งแต่งดาวันตี้ 23 มีนา วันตี้ 24 นี่ได้นิมนต์พระมหาเถระผู้ใหญ่จ๋ำนวน 21 รูป ปี๋นี้บ่เอานัก ญาติโยมนะ เพราะว่าปี๋หน้าเฮาจะทำบุญใหญ่ ทำบุญฉลองศาสนสถานวัตถุต่างๆ แล้วก็ทำบุญอายุ 72 ปี๋ ปี๋นี้ก็เอา 21 รูป เต้ากับพระคุณของป้อ ป้อนี่มีพระคุณ 21 มาเจริญพระพุทธมนต์ เรียกว่าฉบับหลวง ฉบับหลวงนี่สวดมนต์แบบเต็มอะ พระธรรมจักรกัปปวัตนสูตรนี่ก็จะได้เอานำมาสวด แล้วก็ได้นิมนต์พระมหาเถระตี้เฮาเคารพนับถือ อย่างหลวงพ่อเสือต๋าติ๊บ อยู่ตี้บางระจัน ต้านฮับปากแล้วก็จะมาโปรดลูกศิษย์ลูกหา แล้วก็ได้มาแจกผ้ายันต์ ผ้ายันต์หลวงพ่อเสือ ทำไว้เป๋นก๋านเฉพาะ หลวงพ่อครูบาตันใจ๋ ตี้ได้เกยมาสร้างประโยชน์มาร่วมกับหลวงพ่อ สร้างพระเจ้าใหญ่ พ่อเจ้าทันใจ๋ พ่องก็นิมนต์เปิ้นมาแผดน้ำมนต์ แผดน้ำมนต์ธรณีสาร แก้กึ๊ดแก้จา นอกจากนั้นก็ตั๋วแทนของคลื่นสีขาว มีหลวงพ่อพระครูปฏิภาณธรรมทิน วัดพระธาตุจอมพอ ตี้เป๋นพระมหาเถระตั๋วแทนนะ ต้านมหาแก้ว ตังเวียงป่าเป้านี่สองรูป และต้านมหาสมชาตินี่เป๋นตั๋วแทนของดอยหล่อตังปี้น้อง ลำปูนลำปาง สามรูป ญาติโยมนิมนต์สามรูป ได้อู้จ๋ากับต้านอาจ๋ารย์พระครูอภิวัฒน์ว่า เปิ้นจะมาแหมครั้งนึ่ง ก่อนจะเข้าวัสสา อันนี้จะก๋ำหนดเวลา ว่าจะมาตานเตียน แล้วก็จะหาทุนมาจ้วยหลวงพ่อเป๋นก๋องทุนไฟไหม้ อันนี้จะมาแหมต้านนึ่ง แหมครั้งนึ่ง ครั้งนี้ก็มาหื้อสืบจะต๋า หื้อมันหมดเหตุ หมดเพศ หมดภัย หมดอันตราย หื้อมันหมดไปก่อน ญาติโยมตั้งต๋นตั้งตั๋วตั้งใจ๋แหมใหม่ อันนี้ก็ ญาติโยมก็วันนั้นก็ตางหลวงพ่อต้านพระครูปฏิภาณ หลวงพ่อพระธาตุจอมพอ ตุ๊ลุงดอยก็บอกว่า เออ เตรียมไว้แล้วเน่อ ต้านพระครู จะเหมารถกั๋นมาตู้นึ่ง สองตู้ ต้านมหาสมชาติก็จะปาญาติโยมตางปุ้น ลำปุงลำปาง เปิ้นใค่มาฮู้มาหัน มาแอ่วมาแหวง มาจิมอาหารตี้เมืองฝาง ญาติโยมนะ ก็เชิญชวน เชิญชวนญาติโยมเตรียมเนื้อเตรียมตั๋วร่วมกั๋น ตี้จะได้ต้อนฮับ สำหรับอาหารนั้นเฮาก็ได้เตรียมเป๋นโต๊ะจีนไว้ประมาณ 30 โต๊ะ ญาติโยมนะ 30 โต๊ะ ต้านญาติโยมจะเป๋นเจ้าภาพก็โต๊ะละ 1,000 บาทนะ 1,000 บาท สังฆทาน 50 สัง 50 สังนี่ก็จะตานวันทักษิณานุปทาน วันตี้ 22 วันเกิดนี่สังละ 2,000 บาท สังสืบจะต๋าหลวง จะต๋าหลวงวันตี้ 24 นี่สังละ 3,000 บาท ก็มีคนทยอย ทยอยมา มาเป๋นเจ้าภาพเจ้าศรัทธา แต่ว่ามันจะได้เต๋มตะนัก มันเป๋นหยัง หลวงพ่อก็เตรียมไว้ส่วนนึ่งละ เตรียมไว้เป๋นก๋านส่วนตั๋ว ตี้จะทำบุญทำตานในครั้งนี้ นี่ขออนุโมทนากับญาติโยมโดยบอกบุญไปกั๋นทั่วเถิง แล้ววันนี้โมทนาสาธุเน่อ เจ้าภาพ เจ้าภาพอันตี้ได้ให้ฮอมมาแล้ว ประกาศเป๋นช่วงเป๋นช่วงไป แม่ตุ้ยทองอินนี่เปิ้นฮอมจ้วยเหลือบริจาคไฟไหม้ 500 บาท แม่ศรีเพ็ญ ธนัญชัย แม่ก๊ากาด บ้านแม่อายปู๊นน่ะ เปิ้นได้ฝากแคบหมู จิ๊นส้ม แล้วก็น้ำอ้อย ได้ฮ่วมทำบุญก๋องทุนป่าไม้แหม1,000 บาท แล้วก็แม่มีชัย พิญโญภาพ บ้านปังปอย บำรุงสถานีวิทยุ 100 บาท แล้วก็แม่อี น้ำจ้อย พร้อมด้วยครอบครัวบ้านปังปอยแหม บำรุงไฟไหม้ 40 บาท แล้วก็มีดาบตำรวจองอาจ นางบัวคำ หลาวนันท์ อันนี้ร่วมทำบุญ จ้วยไฟไหม้ 1,000 บาทนะ บ้านเสาหิน หมู่ 14 นะ ญาติโยม แล้วก็มีแม่อีทองแดง วิจิตรรัตน์ อันนี้ร่วมทำบุญก๋องทุนไฟไหม้แหม400 บาท โมทนาสาธุญาติโยมต้านสาธุชนทุกๆ ท่าน ก็ถ้ารวบรวมแล้วก็ปัจจัยเอาไปฝากเป๋นก๋องทุน ก๋องทุนตี้นำไปฝาก ตะวานี้ก็นำไปฝากได้แล้วนะ เป๋นก๋องทุน ก็วันหลังก็จะแจ้งเลขบัตรก๋องทุนบูรณะวิหารพระเจ้าระแข่ง ญาติโยมต้านสาธุชนตังหลาย ได้รับทราบรับฮู้ วัดเฮานี่เฮาก็เปิดโอเพ่น เป๋นส่วนรวมญาติโยม เป๋นส่วนรวม บ่ใจ้ว่าจะเป๋นวัดของวัดพระบาทอุดม วัดหลวงพ่อ บ่ใจ้ เฮาเปิดเป๋นโอเพ่น เป๋นศูนย์กลาง เป๋นเซ็นเตอร์ของก๋านประพฤติปฏิบัติธรรม นะ ใผจะมาพักมาแรม มาประพฤติปฏิบัติธรรม มีตี้พัก ตี้พักพาอาศัย มีโรงครัว มีอะหยังบริการหื้อแก่ญาติโยมเต้าตี้มีนะ เต้าตี้มี บ่ใจ้ว่าจะมีห้องแอร์เลอเลิศประเสริฐ บ่ใจ้ เฮาก็เต้าตี้มี มาพักพาอาศัย ประพฤติปฏิบัติธรรม ดูจิตดูใจ๋ของตนเองได้ทุกท่านทุกคนเน่อ เพราะว่าอำเภอฝาง แม่อาย ไชยปราการ จะมาบวช7 วัน เกิ่งเดือน 3 วัน 4 วันก็แล้วแต่ แล้วแต่เฮาจะมีโอกาสและเวลา พร้อมกั๋นนี้ก็ตี้ผู้เพิ่มเติมตะวานี้ก็มี แม่บัวเลียว บุญเมือง บ้านแม่อายหลวงเน่อ 100 บาท แล้วก็ป้อน้อยวัน แม่คำหนุ่ม มหาวัน แม่คำมุง แม่คำยุง มหาทาน แม่อายหลวง 100 บาท ตะวานี้มาถวายตาน แล้วก็คุณโยมศรีพันธ์ ยุงทอง อันนี้ร้านนิวสิริชัยบริจาคไว้5,000 บาท โมทนาสาธุมา ณ โอกาสนี้โดย เอาละ วันนี้รายการธรรมะประทีปส่องตาง ได้มาปะมาพบศรัทธาญาติโยมท่านสาธุแก่กาลเวลากลางคืนปึ๊ด ก็จะมาปะแหมรอบนึ่ง ตั้งแต่8 โมงเกิ่งเป๋นต้นไป เปิดสถานีแล้วก็เฮาจะได้ฟังเทศน์ฟังธรรม วันนี้เป๋นธรรมของแม่อลงกต แม่อลงกต ชัยวิสิทธิ์ บ้านแม่ข่า เปิ้นดากั๋นเทศน์กั๋นต๋ามใส่ปัจจัยมาแล้ว500 บาทเน่อ เปิ้นก็ฮับปอนฟังกั๋นเทศน์กั๋นธรรมกั๋นต่อไปในวันศุกร์ แล้วญาติโยมก็จะได้ฮับน้ำมนต์ ตี้จะได้ปันหื้อแก่ญาติโยมเป๋นลำดับต่อไป เอาละ วันนี้รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร งชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม ขอความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน คุณป้อ คุณแม่ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย มีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น จงได้มาปกปักฮักษา ท่านสาธุชนคนดี ลูกเต้าหลานเหลนวงศาคณาญาติ ผู้ฮับฟังรายก๋านนี้ทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ หิมาก๊าขึ้น มีโจคมีลาภเหมือนกั๋นกู้คนกู้คนเน่อ มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม โบราณท่านว่าเป๋นเสียงตี้เป๋นสิริมงคล ก๊องก๋องดังขึ้น แสดงว่าจะมีก๋านทำบุญทำตาน เอื้อเฟื้อเผื่อแผ่ มองต่ำเข้ายังดังอยู่ แสดงว่าเข้าในหล่องยังมีอยู่ เสียงตุ๊เจ้าเตสนาธรรม เปื้อปลุกระดมหื้อคนตังหลาย ได้ปฏิบัติธรรม เมื่อปฏิบัติธรรมแล้วความสุขย่อมเกิดขึ้น แก่คนนั้น แก่ครอบครัวนั้น แก่สังคมนั้น ตุ๊ลุงก็เหมือนกั๋นตึงวันตึงวัน ประกาศธรรม เปื้อหื้อเป๋นสิริมงคลกับต้านตังหลาย ก่อนตี้จะได้นำเอาธรรมะมาประกาศ มาเสนอ ขอเจิญจวนป้อแม่ปี้น้อง ญาติกาวงศา ลูกเต้าหลานเหลน ผู้ฮับฟังรายก๋านนี้ทุกคน จ้วยกั๋นไหว้พระก่อนเน่อ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับปี้น้องวงศาคณาญาติ ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะ คะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม วันนี้ตุ๊ลุงได้มาปะมาปบกับป้อแม่ปี้น้องเช่นเคย โทรศัพท์มาแล้วเฮ้ย อ้าว ฮัลโหล ครับ ไหว้พระตวยตุ๊ลุงนะครับ ครับ โทรจากไหนอ่ะ ครับ จากร่องก๊องข้าวครับ อ๋อ ร่องก๊องข้าวอยู่ ครับผม นะครับ ตุ๊ลุงครับ โชคดีเนอะ ครับผม มาตั๊กกั๋นบ่ได้เนาะ ครับ ครับ โชคดีเนอะ ร่องก๊องข้าว จะมีป่อยหลวง วันตี้ 20 เถิงวันตี้ 26 ฉลองวิหาร ใผอยู่ใก้ๆ ก็เจิญเนอะ ร่องก๊องข้าว ตั๊กมาแล้วว่าได้ฟังตุ๊ลุงแล้ว ก่อนตี้จะนำรายก๋านนี้มาเสนอ ขอสัญญากับตุ๊ลุงแถมกำเนอะ นึ่ง ถ้าบ่ 6 โมงเกิ่ง 6 โมงเกิ่งนะ บ่ใจ้ 6 โมงโป่งนะ ถ้าบ่เถิง 6 โมงเกิ่งเตื้อ ฟั่งโทรศัพท์มาเตื้อเนอะ เพราะ อ่านมาแหลมละ วัดฝายหินเปิ้นอัด อับเอาธรรมะไว้ เอาอกเอาใจ๋กั๋น ลุงครับ นี่ผม โอ้ ผมฟังตึงวันนี้อยู่ดอยเต่าไว้นะครับ โอ้ ดอยเต่าปู๊นกา ครับผม แต๊ๆ ดีแต๊ๆ นะครับ บ้านแปงหยังอะ บ้านแปงสี่ครับ บ้านแปงสี่ปู๊นกา ครับ ไปวัดชิมพีพุทธารามนะครับ โอ้ ดอยเต่าปู๊นเนาะ ครับ ดอยเต่าครับ ผมฟังตึงวันนะครับ ฟังตึงวันเนาะ ครับ เออ เออ ดีแล้วเนาะ โอ้ ยินดีเน่อ ครับ เออ ยินดี ยินดี ดอยเต่าปู๊นก่อนเน่อ เอ้า ก่อนตี้จะฟังรายก๋านนี้ ยังเมตต๋าเนาะ เมตต๋าก่อน นึ่ง บ่โทรศัพท์มาหาตุ๊ลุงเตื้อ ถ้า6 โมงเกิ่งเมื่อใด ก้อยโทรมาเมื่ออั้นเน่อ สอง เรื่องก๋านบ้านก๋านเมือง ก็บ่ต้องโทรมาถามเน่อ เพราะเฮาจะเอาธรรมะล้วนๆ เพราะว่าเมื่อเจ๊านี้ ตางวัดฝายหินเปิ้นอัดเอาธรรมะของตุ๊ลุงไว้ เปื้อไว้หื้อลูกหื้อหลานฟัง ถ้าโทรมามันจะสูนกั๋น สอง ก๋านบ้านก๋านเมือง บ่ต้องถามเนาะ บ่ต้องอู้กั๋นละ เก็บอู้ของใผของมันเต๊อะ อู้กั๋นก็บ่ได้ประโยชน์หยัง สาม เกี่ยวกับในครอบครัว ปี้น้องข้องป๋ายบ่ถูกกั๋นกา ป้อผัว ป้อเมีย แม่ผัว แม่เมีย น้องเมีย น้องจาย หยัง เรื่องครอบครัว ก็บ่ต้องอันโทรมาเน่อ โทรมาก็จะบ่ตอบ เพราะว่ามันเป๋นเรื่องส่วนตั๋ว ส่วนตั๋ว ตุ๊ลุงจะอู้ธรรมะธรรมโมตังนั้น อันนี้ขอสัญญากั๋นไว้เหียก่อนเน่อ ดีใจ๋ละเน่อ ดอยเต่ากับร้องก่องเข้าโทรมาถามก่อน มาบอกก่อนว่าฟังเน่อ ฟังตึงวัน ยินดี ยินดีเน่อ ถ้าว่าดีตุ๊ลุงก็จะอู้ตึงวัน ตึงวันนะ ถ้าสบายดีนะ บ่เจ็บบ่เป๋นหยังก็จะมาอู้ตึงวัน ตึงวัน ตึงวัน อันแม่ออกตี้ว่าวันตี้ 14 จะมาแว่ทำบุญ ทำบุญก็ได้เน่อ ตุ๊ลุงบ่อยู่ทำบุญก็ได้ เพราะว่าเปิ้นผลัดเวรกั๋น อย่างบนดอยสุเทพน่ะ อยู่วิหาร เฝ้าวิหาร ถ้าตุ๊ลุงบ่อยู่ก็มาทำบุญได้ เกี่ยวกับโลงศพนิกา ไถ่ถอนจีวิตสัตว์นิกา มีผ้ามีครัวตี้ใจ๊ได้อยู่แล้วบ่ใจ๊ละ เอาซักเอารีดใส่ก่อง เอามาไว้หื้อตุ๊ลุงนี่ จะบริจาคหื้อแก่คนยากคนจ๋น หรือว่ามีหนังสือหนังหามันเก่า เอาละไว้ มันก็กั๋วเป๋นพิษเป๋นภัย ก็เอามาหื้อตุ๊ลุง จะได้เอาไปหื้อตังนอกตังป้าง มีแถมหลายอย่าง ใค่ทำบุญ คนตุ๊กข์คนยากต๋าย บ่มีญาติ บ่มีปี้มีน้อง หรือตุ๊กข์ยาก เอามาทำบุญจ้วยตุ๊ลุง ตุ๊ลุงก็จะได้จ้วยคนตุ๊กข์คนยาก ส่วนมากบริก๋ารหมด หรือจะบริจาคก๋านฮ่ำก๋านเฮียนของพระของเณร ศึกษาตึงวัน บ่าเดี่ยวนี้ บาลีก็สอนอยู่ อภิธรรมก็สอนอยู่ สอนตึงวันตึงวันอยู่ วันนี้ตุ๊ลุงจะได้นำเอากำโบราณ กำโบราณเปิ้นว่าไว้ แล้วเอามาเสนอหื้อปี้น้องตังหลาย แล้วเอามาแกะมาก๊อนเป๋นธรรมะธรรมโม โบราณเปิ้นว่าจาอี้ แต่ว่ามีคนถามว่า กิ๋นนัก กิ๋นเต้าป๋ายก้อย กิ๋นน้อย กิ๋นเต้าหัวไม้มือ บ่าเดี่ยวนี้จะเอากำตี้ว่า ขอ อย่าไปเอานัก ลัก อย่าไปเอาน้อย ขอ อย่าไปเอานัก ลัก อย่าไปเอาน้อย อันนี้เป๋นกำบ่าเก่า กำโบราณเปิ้นว่า ถ้าขอของเปิ้น ขอมอกปอฮ้ายปอดีเนี่ย วันหน้าวันต๋ามาขอได้อยู่ ถ้าขอนักล้ำไป วันหน้าวันต๋ามันขอบ่ได้ละ ลักของเปิ้น ไหนๆ ก็ลักแล้ว มีโต้ษเต้าเดียวกั๋น คือเป๋นขโมยแล้ว อย่าไปเอาน้อย เอาจ๋นเป๋นเศรษฐีกำแล้ว ถูกคอกก็ปอถูกคอก โดนฆ่าก็ปอโดนฆ่า นักก็โดนฆ่า น้อยก็โดนฆ่า นักก็ถูกคอก น้อยก็ถูกคอก อันนี้เป๋นกำบ่าเก่า อันนี้หมายความว่าคนเฮาจะเปิ้งปะอาศัยกั๋นอยู่ บ่ว่าจะเป๋นดินน้ำลมไฟธรรมชาติ ต้นไม้ต้นตอก เมื่อเฮาปลูกไว้กิ๋น จะไปกิ๋นซ้ำ จะไปย้ำเสี้ยง ก้อยทยอยกิ๋นเตื้อน้อยเตื้อน้อย มีคนจีนคนนึ่ง เปิ้นเล่าหื้อตุ๊ลุงฟังว่า เมื่อมาอยู่ประเทศไทยใหม่ๆ สัญญากั๋นว่า ถ้าบ่เป๋นดีมีห้าง จะบ่กิ๋นง่ายจ่ายโอย จะจิจะจอมกิ๋น ปากั๋นปลูกบ่าขามไว้คนห้าต้นห้าต้น ปอบ่าขามใหญ่มา เอายอดบ่าขามนะ มาเป๋นอาหาร มดตังเหนือ เก็บตังวันตก มดตังวันตก เก็บตังวันออก เอามาซ่ามาแก๋งกิ๋น มดตังเหนือเอาตังใต้ มดตังใต้เอาตังเหนือ พอแวดสี่แจ่งแล้ว กิ๋นตังวันออกก่อน มากิ๋นตังวันตก แล้วกิ๋นตังเหนือ กิ๋นตังใต้ พอกิ๋นตังใต้แล้ว ตังวันออก ปุ่งมาแถม กิ๋นตังวันออกแถม เอาจ๋นใบบ่าขามหิ้น บ่ล่ำบ่โรย บ่ยอมกิ๋นอย่างอื่น ล่าบ่ล่า เอาบ่าหิน บ่าหินขาว แจ้เกือไว้ เวลากิ๋นข้าว กิ๋นกำใดกำนั้น เอาอองป๋ากับ ป๋ากระป๋อง แต่ก่อนนี้ป๋ากระป๋องมันกับใหญ่กับแป๊บ เอาตั้งไฟ เอาน้ำเข้าใส่ ข้าวเข้าใส่ แล้วเอาบ่าหินตี้แจ้เกือนะมาคั่ว กิ๋นข้าวเสี้ยงอองป๋ากับ แล้วก็เอาบ่าหินลงมาจูบจูบจูบ ถ้าบ่โรยบ่กิ๋นของดี เมื่อสัญญากั๋นแล้ว เปื้อนแถมคนนึ่งยังบ่ตันโรยเตื้อ ฟั่งกิ๋นเหียก่อน ฟั่งย้างกิ๋นบ่าขาม ปรากฏว่าคนตี้ย้างกิ๋นยอดบ่าขาม บ่โรยเต้าคนกิ๋นยอดบ่าขาม เอาจ๋นหิ้น กิ๋นขอจะไปเอานัก ลักจะไปเอาน้อย กำโบราณเปิ้นว่าจาอี้ มีจั่งใด ตุ๊ลุงได้ยินมาจาใดก็อู้หื้อฟังอย่างอั้น อย่าไปกิ๋นง่าย อย่าไปจ่ายโอย อนาคตมันมีแถมนักอยู่ เปื้อเจ็บเป๋นเย็นอุ่นแถม เปื้อลูกเต้าออกมาแถม ผ้าผ่อนต้อนสบาย มีปอใจ๊ก็ใจ๊ไว้หั้นก่อน ยังบ่หมุ่นบ่หมองเตื้อ ตัดแถมตึงวันตึงวัน บ่มีตี้ด่าไปด่ารัฐบาล เศรษฐกิจถดถอย หมู่นี้เป๋นต้น เพราะเฮาบ่ด่าตั๋วเก่า ไปด่ารัฐบาล เปิ้นยังมั่งมีสีสุขกั๋น เพราะตั๋วเองกิ๋นง่ายจ่ายโอย อันนี้นำมาเสนอปี้น้องตังหลาย หื้อได้ฮับฟัง อันใดเก็บไว้ได้ก็เก็บไว้หั้นก่อน วันนี้ตุ๊ลุงจะได้นำเอากำตี้เป๋นสุภาษิตโบราณ และเป๋นกำสอนในตางพระพุทธศาสนา คนเฮานี้ ป้อแม่เป๋นผู้หื้อร่างก๋าย ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกเยื่อในกระดูกม้ามหัวใจ๋ตับพังผืดไตปอดไส้ใหญ่ไส้น้อย ครูบาอาจ๋ารย์เป๋นผู้หื้อความฮู้ตางมันสมอง กอกาขอขาคอคาหมู่นี้ฮู้จากครูบาอาจ๋ารย์ แต่จะดีจะชั่วนั้น ฮู้ตี้ตั๋วเอง สอนตั๋วเอง ใผจะสอนหื้อใผหลวก ใผจะสอนหื้อใผดีนั้นบ่ได้ มีกำโบราณว่า คนใหญ่แล้วบ่ต้องใผสอน เจ๊กฮีตเมืองจรใผสอนมันเต้น ฮู้ตี้ตั๋วใผตั๋วมันนำไปปฏิบัติ วันนี้จะได้นำเอากำว่า ลักษณะของคนพาลเนี่ยมีห้าอย่าง ถ้าไปปะใส่คนห้าจ๋ำพวกเนี่ย หื้อพยายามหลีกหลบ อย่าไปคบหาสมาคม ถ้าไปคบหาสมาคมแล้วจะเดือดร้อน โบราณเปิ้นว่า คบคนพาล พาลไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล คบตุ๊ลุงเนี่ย ปาไปหาผล ได้ผลดี คบไปตึงวันตึงวันเต๊อะ บ่ใจ้ว่าเป๋นบัณฑิตนักปราชญ์อย่างนา นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายฟังเน่อ แล้วตุ๊ลุงจะถามว่าคนอย่างใดบ่ดีคบ นึ่ง คนแนะนำในสิ่งที่บ่ควรแนะนำ แนะนำในสิ่งที่บ่ควรแนะนำ เอาแถมกำเน่อ คนตี้แนะนำในสิ่งตี้บ่ควรแนะนำ นี่เป๋นข้อนึ่ง ข้อสอง ชักชวนไปในสิ่งตี้บ่ใจ้ธุระ ชักชวนไปในสิ่งตี้บ่ใจ้ธุระ คือบ่ใจ้ธุระของตั๋วเองนะ ชักชวนกั๋นไป ชักชวนไปในสิ่งตี้ไม่ใจ้ธุระ ถ้าใค่หื้อดีนี่ ถ้าตุ๊ลุงประกาศเสนอนี่ เกียมปากกา เกียมสมุดไว้ และจะได้จดไว้ อันนี้เป๋นข้อตี้สองละ ข้อตี้สาม ดีแต่แนะนำในทางชั่ว ดีแต่แนะนำในทางชั่ว ข้อตี้สี่ คนอื่นจะพูดดีด้วยก็โกรธ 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 อันนี้เป๋นข้อตี้สี่ ข้อตี้ห้า ไม่ยอมรับรู้ระเบียบวินัย ไม่ยอมรับรู้ระเบียบวินัย แล้วตุ๊ลุงจะได้นำเอากำหมู่นี้มาอธิบายหื้อฟังแถมกำ แล้วตุ๊ลุงจะถามว่า ลักษณะของคนพาลห้าอย่างมีหยังพ่อง นึ่ง แนะนำในสิ่งตี้บ่ควรแนะนำ อย่างตี้เปิ้นว่ากั๋น สามคนป้อแม่ลูกอู้ก๋านบ้านก๋านเมือง หมอนึ่งเข้าฝ่ายรัฐบาล หมอนึ่งเข้าฝ่ายค้าน หมอนึ่งเข้าฝ่ายองค์กรต่างๆ เลยบ่ถูกบ่โล่งกั๋น สามคนป้อแม่กับลูก เพราะว่าไปอู้ในสิ่งตี้บ่ควรอู้ หรือว่าแนะนำในสิ่งตี้บ่ควรแนะนำ ยกตั๋วอย่างหื้อฟังนะ วัดบ่ไปก็ได้บ่า สวรรค์ก็มีในอก โงนรกก็มีในใจ๋เนี่ย ฟังกำธรรมกิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นจีนลาบตึงวัน อันเนี้ยคือแนะนำในสิ่งตี้บ่ควรแนะนำกั๋นสักหน้อย คนตี้ว่าอย่างอี้ก็คือแนะนำไปในทางตี้บ่ดี จะกิ๋นวันเนี้ย จะอยู่วันเนี้ย วันพูกวันฮือบ่เข้าใจ๋ จาติหน้าจาติแล้วบ่เข้าใจ๋หยังสักอย่าง จะอยู่หื้อมันกุ้มวันนี้เหีย ต๋าน่ะ แนะนำในสิ่งตี้บ่ควรแนะนำ แนะนำหื้อกั๋นเดือดร้อน จุหื้อได้ไก๊หื้อเสีย คนจาอี้ถ้าได้ยินแล้ว หื้อพยายามหลีกเลี่ยงเน่อ จะไปคบหาสมาคม มันบ่ใจ้เดือดร้อนกับเฮา เดือดร้อนเผียลูกเผียเมียปู้น เอากระดาษมาเสกเป๋นแบงก์อย่างเอี้ย เปิ้นแนะนำกั๋นอย่างเอี้ย ไปหลงเปิ้น ไปคบกับเปิ้น ถ้าเอากระดาษมาแป๋งแบงก์ได้ มันไปมาจุเฮานี่หยัง มันก็แป๋งคนเดียวจ่ายคนเดียวมัน แนะนำไปในตางตี้บ่ดี ก๊ายาบ้าเนี่ยรวยโวย ก๊ายาฝิ่นเนี่ยรวยโวย หมู่นี้แนะนำในสิ่งตี้บ่ควรแนะนำ จะปากั๋นเข้าคอก บ่ากองแนะนำกึ๊ดใจ๋แล้วก็เข้าคอกไปเกิ่งแล้ว อันนี้ขออธิบายอย่างย่อๆ หื้อฟัง ชักชวนไปในสิ่งตี้บ่ใจ้ธุระ คือบ่ใจ้ก๋านของตั๋ว บ่ใจ้งานของตั๋ว แล้วก็ชักชวนไปทำในสิ่งบ่ใจ้ธุระของตั๋วเอง เนี่ย สองคนไปแอ่วหาสาวตวยกั๋น ไปกั๋นตึงวันตึงวัน เดือนแจ้งก็ปากั๋นไป แต่ก่อนนี้เปิ้นบ่มีไฟฉาย บ่มีไฟฟ้าอย่างบ่าเดี่ยว แล้วตึงวันตึงวันก็ไปก๋ายสวนคนจีน คนจีนเปิ้นขยันปลูกบ่าเต้าไว้ พอใหญ่มาก็เดือนส่องบ่าเต้าใส่มงงงมังมัง ปากั๋นจวนไปบ่ใจ้ธุระนะ ไปแอ่วหาสาวเข้าบ้านมาเหียนอนเหียก็แล้วไป อันนี้ไปหันบ่าเต้าเปิ้นหน่วยในสวน ไปลักของเปิ้น จวนกั๋นไปลักบ่าเต้าคนจีน คนจีนเปิ้นขยัน ได้บ่าเต้าออกสวนมาคนแก่น คนแก่น ไอ้ตั๋วตี้ตวยหลัง มักง่าย หันหมวกคนจีนเปิ้นสุบเยียะสวน เปิ้นบ่เอาเมือ เปื้อเอาไว้ในสวนหั้น ตวยก้นเปื้อนออกมาก็เปียหมวกเจ้าของสวนมาสุบ เป้อเว่อ เป้อเว่อ หมอไปก่อน ก็เป๋นห่วงคนตังหลังว่ามาก็มาเตื้อ เหลียวผ่อ หันหมอตังหลังสุบหมวก นึกว่าคนจีนเจ้าของสวน ชั่วบ่าเต้าล่น หมอตี้สูบหมวกก็หันเปื้อนโล่นโล่นอย่างบ่ฮู้ โล่นตวยกั๋น ไปเผียไหนเผียเบ้า ปู้อิดปู้หิว หมวกตก เหลียวผ่อบ่หันหมวก เคิงโล่นนี่หยัง ก็เคิงบ่หันก้าเจ้าของสวนสูบหมวกเว่อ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  ไปใจ๊ยาฮายะ เอาเข้าเอาเข้า บ่ได้บ่เต้าสักแก่น เฮ้อ โล่นหิมต๋าย อันนี้ก็คือว่าจักจวนกั๋นในตางตี้บ่ดี บ่ใจ้ธุระของตั๋วเอง ไปหันของเปิ้นแล้วตั๋วบ่เยียะ แล้วไปเอาของเปิ้น ดีก้าเจ้าของสวนบ่หัน ถ้าหันก็ไปโดนคอกโดยบ่จ๋ำเป๋น อันนี้เป๋นข้อตี้สอง ถ้าจักจวนเอาไปแต่บ่ใจ้ธุระของตั๋วนะ บางบ้านก็จวนกั๋นไล่ตุ๊เจ้า ฝนตกซิๆ บ่มีก๋านหยังไปไล่ตุ๊เจ้าบ่ะ อย่างเอี้ย บาปเน่อ วัดเป๋นตี้อยู่ของตุ๊เจ้านะ มาจวนไปไล่ตุ๊เจ้าออกวัด ถ้าตั๋วไปบวชแตนตุ๊เจ้าได้ก็ยังแควนหน่อย อันนี้เป๋นข้อตี้สองเน่อ ชักชวนในสิ่งที่ไม่ใช่ธุระ สาม ดีแต่แนะนำทางชั่ว อันใดตี้มันบ่ดีบ่ดัก แนะนำอันนั้นหมด เปื้อไปแอ่วตวยกั๋นจะดีอะ โอ้ ไปปะใส่คนตี้เฮาว่าน่ะ เยียะหื้อเฮาตี๋หัวกั๋นวะ เอาไม้ขีดขี้ดินนี่ อันนี้หัวป้อไอ้เอ อันนี้หัวป้อไอ้บี คนใดย่ำก่อนคนนั้นชนะ เออ เอาสองคนตวยกั๋นจะดี เอาเปิ้นตี๋หัวกั๋น อันเนี้ยคือแนะนำในทางชั่ว ตุ๊ลุงก็โดนมาละเมื่อเป๋นละอ่อน ตวยกั๋นไปตวยกั๋นมาจะดี เออ ไปโดนคนใหญ่ซุยหัวกั๋น คือตี๋กั๋น อันนี้คนอย่างอี้จะไปคบเน่อ แนะนำในทางชั่ว แนะนำจะลักของเปิ้น จะโกงของเปิ้น เยียะก๋านฮับจ้าง ปากั๋นหนีก๋านหนีงาน ก่อนว่าเปิ้นคุมอยู่ก็เยียะก๋าน ก่อนบ่มีใผคุมอยู่ก็ย้าง ย้างพ่องบ่ะ หมู่เนี้ยจะไปคบคนอย่างอี้ ฟังเต๊อะเน่อ บ่มีเตวบุตรเตวดาต๋นใดจะมาจ้วยคนเฮานี้ได้ เจื้อเต๊อะ พระพุทธเจ้าว่า อัตตาหิ อัตตโน นาโถ เนี่ย ต๋นนั่นแหละเป๋นตี้เปิ้งของต๋น ครอบครัวของเฮาจะอยู่เย็นเป๋นสุข จะไปฝันว่ามีเตวบุตรเตวดาต๋นใดมาจ้วยหื้ออยู่เย็นเป๋นสุข คือหมู่เฮาเนี่ย หมู่ผัวหมู่เมียเนี่ย ทำหื้ออยู่เย็นเป๋นสุขได้ ของบ่ฮู้บ่หัน เอามาว่านี่เป๋นก๋านโกหกพกลม ดีแต่แนะนำในทางชั่ว เป๋นข้อตี้สาม คนอย่างอี้บ่ควรคบเน่อ เป๋นคนพาล คบพาลพาลไปหาผิด ข้อตี้สี่ คนอื่นจะพูดดีด้วยก็โขด คือหมายความว่าอันใดเป๋นตางดีเนี่ย บ่หื้ออู้ อู้ตางตี้บ่ดีบ่ดักเนี่ย เตื้อว่ามีคนมาส่อตุ๊ลุงหลายคนแล้ว ยังบ่ฟังธรรมพ่อง ตุ๊เจ้าเปิ้นสอนในวิทยุ โขดหื้อเปิ้น หมู่เนี้ยอย่าไปคบ ก่อนว่า เออ อั้นกา เนี่ย สถานีไหน เลขใด ลองหมุนหื้อฟังอะ อันนี้คบได้ละ ก่อนบอกว่าฟังตุ๊เจ้าเปิ้นเตสน์ในวิทยุพ่องกา โอ้ จ๋ารย์ป้อหนานป้อน้อย โอ้ บ่าเดี่ยวนี้เปิ้นประกาศธรรมะธัมโมกั๋นเมื่อเจ๊า ตุ๊ลุงแม่ริมปู้น ออกกู้เจ๊า ตั้ง 6 โมงเถิง 7 โมงเนี่ย เป๋นหน้านี้เหีย บ่ชอบอย่างเงี้ย ขอหื้อป้อออกแม่ออก ลูกเต้าหลานเหลน เว้นเหียเน่อ คนอย่างอี้นะ มันเป๋นคนพาล แนะนำตางดีนี่บ่เอา ตางกิ๋นตางตานก็บ่เอา ตางเข้าวัดเข้าวาก็บ่เอา หมู่เนี้ย บ่าจะไปคบมัน ถือว่าเป๋นคนพาล จะเป๋นป้อเฮาก็จ้าง แม่เฮาก็จ้างเต๊อะ ถ้าเป๋นคนจ๋ำพวกนี้แล้ว บ่ใจ้ว่าบ่หื้อเคารพนับถือ ก็หื้อเคารพนับถือเก่า อย่าไปกึ๊ดว่าแนะนำเอาตางตี้ดีแล้วบ่ดีละ อวดฮู้เหลือป้อ อวดฮู้เหลือแม่มึงนี่ หมู่เนี้ย คือถือเปิ้นว่าเป๋นคนพาลจ๋ำพวกนี้ไปเหียเต๊อะ อันใดเป๋นความดี ความดีแนะนำบ่ได้ แนะนำหื้อก็โขดก็เกลียด คนอื่นจะพูดดีด้วยก็โกรธ กำว่าดีนี่ก็ตึงตังบุญตังตานนะ เออ ฮิมาก้าขึ้นจะเอานั้นมาปลุก เอานี้มาปลุก โขด หมู่นี้จะไปคบหาสมาคมเป๋นคนพาล คนตี้ห้า ไม่ยอมรับรู้ว่าระเบียบวินัย อันยังเป๋นระเบียบ อันยังเป๋นวินัย เป๋นกฎเป๋นเก๋ณฑ์ในบ้านในจองตี้เฮาตั้งกั๋นไว้ ต๋ายเงิน 50 บาทเน่อ 100 บาทเน่อ อย่างเอี้ย บ่ชอบกฎ บ่ชอบระเบียบ บ่ชอบระเบียบวินัย เป๋นพระเป๋นเณรอยู่ในวัดเดียวกั๋น เปิ้นสูดโยโกฮ้อง บ่ไปตวยเปิ้น ขี้คร้าน อันเนี้ยจะไปคบหาสมาคมกับคนอย่างอี้ คนตี้ดีนั้นจะต้องเป๋นคนมีระเบียบ มีวินัย ฮู้จักฮับผิดฮับชอบในหน้าตี้ของตั๋วเอง คนบ่มีระเบียบวินัยนี่มันแตกกระจะกระจาย บ่ว่าหยังสักอย่าง ลองเอาไข่เป็ดหื้อไก่ฟักเต๊อะ พอออกลูกออกมานี่ ไปหันน้ำ ลูกลงน้ำสนๆ กำเดียวก็ก๋ากาฮุ้งกา ก๊าบไปกิ๋นละ กิ๋นง่าย บ่เข้าอยู่ในอกแม่ คนตี้บ่มีระเบียบ บ่มีวินัยเนี่ย อยู่ในบ้านในจองก็อย่างเดียวกั๋น ผ้าผ่อนต้อนสบายเหี้ยหะเหี้ยหาย หนังสือหนังหาบ่เป๋นระเบียบเรียบร้อย อันนี้เป๋นคนตี้เปิ้นฮ้องว่าเป๋นคนพาล ตุ๊ลุงได้นำเอาพระธรรมกำสั่งสอนในตางพระพุทธศาสนา มาอู้มาจ๋า มาเอิ้นกับปี้กับน้องตังหลายดี ตี้บ่มีใผโทรศัพท์มาหาตุ๊ลุง ขอขอบคุณยินดีกู้คนเน่อ ตี้ฮับฟังรายก๋านนี้กู้คน อย่าลืมแถมกำนึ่งว่าลักษณะของคนพาลนั้นมันมีอยู่ห้าอย่าง ถ้าไปปะไปปบแล้ว จะไปคบหาสมาคม นึ่ง แนะนำในตางสิ่งตี้บ่ตังแนะนำ อ้าว ฮัลโหล ตุ๊ลุงเจ้า ฮะ ตุ๊ลุงเจ้า อัน ฮัลโหล ฮัลโหล เออ ข้าเจ้านะ เออ ข้าเจ้า อัน อยู่บ้านใหม่ อยู่บ้านใหม่ บ้านใหม่แม่น้ำผึ้ง ฮะ บ้านใหม่แม่น้ำผึ้ง บ้านใหม่ บ้าน อำเภอหยังนะ อำเภอสันป่าตองอะ อำเภอสันป่าตอง เจ้า บ้านใหม่หยัง บ้านใหม่แม่น้ำผึ้ง บ้านตุ๊ลุงวันน่ะ เออ บ้านตุ๊ลุงวัน เออ ตุ๊ลุงฮู้จักก่อ โอ้ บ้านใหม่เป๋นเสี่ยวกั๋นน่ะนะ เออ เออ ไปถามเปิ้นน่ะเนาะ เออ ตุ๊ลุงวันน่ะ เออ เจ้า เข้าตรงเสี่ยวมาก่อ แม่นละ เออ เจ้า เจ้า จ๋ำศีลภาวนามา เออ ได้ 10 ปลายพรรษานะ โอ้ ดีละ เออ แล้วเจ้าหมูหื้อนอนวัดอะ เออ แล้วนอนจะได้เหรอ ฮะ นอนอะ มันเจ้าพร้อมอะ เออ เจ้าหมูว่า เออ เจ้าหมูว่าหื้อนอนวัดอะ บ่หื้อนอน เจ้า บ่หื้อนอน จะเปิ้นหื้อนอนนะ แล้วเจ้าว่ามันนอนเตอะเนี่ย เออ มันบ่พร้อมเตอะ เออ เจ้า แล้วจะพร้อมเมื่อใดอ่ะ บ่ฮู้นะ โอ้ บ่เอาแล้ว ไปเตอะ ลองไปก้อยก่อน มันม่วนก็ม่วน เดี๋ยวนี้ เออ เจ้าฟังรายก๋านตุ๊ลุงมากู้จักนะ เออ ดีเนาะ เจ้าชอบปะ เออ ชอบแหละ เจ้า เออ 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 วันนี้ฟังก่อ ฟังค่ะ เออ เออ อันตุ๊วันเขาโทรกับมันเต้นเขา เออ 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 มันตันเขา เจ้า เออ มันเต้นเขา แล้วเจ้าก็ไหว้พระ เออ ไหว้พระตวยตุ๊ลุง ไหว้พระพร้อมตุ๊ลุงนะ เออ ดีเนาะ เออ เจ้า อายุเต้าใดล่ะ เจ้า อายุเต้าใดล่ะ อายุ 70 เข้ามา โอ้ ลองไปก้อยสักคืนสองคืนก็ไป พร้อมเต๊อะ พร้อมเต๊อะ ลูกก็ใหญ่แล้ว ไปไหว้ ไปนอนวัดนอนวาเห เจ้า เออ เออ ลองไปสัก เออ เตอสองเตอ อย่างแรกไปตุ๊ลุง ไปตุ๊ลุงวันนะ เออ เออ เมลานาดปุ้นน่ะ เออ เออ บอกกับตุ๊ลุงวันว่า ตุ๊ลุงกึ๊ดเถิงหนาเน่อ เจ้า เป๋นเสี่ยวกั๋นน่ะ เออ อา ยุเต้าเดียวกั๋นเนาะ ไปตุ๊ลุงแม่สอดว่ะ ฮะ ไปตุ๊ลุงแม่สอด ไปเปิ้นน่ะ เออ ยินดีเน่อ ไปนอนคืนนึ่ง เจ้า เจ้า เออ เออ ลองไป ลองไปดู เออ หื้อพร้อมหน้าพร้อมต๋ากั๋น เออ เจ้า เกิดมาตึงเตอละ เจ้า วันพูก ตุ๊ลุงปันปุ๊บ เขาก็ยกมือไหว้ตึงวันน่ะ เออ ดีละ ไหว้ตึงวันเน่อ เจ้า เออ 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 ก็อีกแล้วเจ้า เออ โชคดีเน่อ เจ้า บุญฮักษาเน่อ เจ้า เออ เอา โชคดี โชคดี เออ บ้านใหม่ปุ้น เข้าตี้ตรงเซล อ้าว ใผจ๋ำตุ๊ลุงว่ามานี่ห้าข้อนี่ ลักษณะของคนพาลเนี่ย ใผจ๋ำ ได้ต้องตอบตุ๊ลุงมาเน่อ ฮัลโหล ฮัลโหล สวัสดีเจ้า จะตอบตุ๊ลุงเจ้า จะตอบตุ๊ลุงน่ะ เจ้า น้องพิมพ์ก่า เจ้า นึ่ง แนะนำในสิ่งควร สิ่งที่ไม่ แนะนำเจ้า สอง ชักชวนสิ่งที่ไม่ดี ไม่ใช่ธุระ เจ้า